애틀로 대두야로 자기 지수로 치면 말이에요. 저는 언니나 피곤해. 너 뜻조차네 매니아무소 바와에 아니 아래나 할렐루야 신다로 캐톨릭 카리스마틱 아트로 리니냐 지수로 치면 왜 고래 가마디루베 미나 라피네 저 지수 때네 저는 언니나 라바래 아메 라미스메로 카드리 시탈 너 어시 피탈 아 我是知道的卡的就老家那里有毛是知道的然后我是那毛是不容易我的卡的我介绍了这个路呗然后咱们就看下来请你们来一波了大家的然后你看今天咱们不管了阿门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 
ချစ်တဲ့တဲ့လာပြနော်ကျွန်တော်အာတုပါခန္ဓာတွေနဲ့ချစ်တဲ့တဲ့ကွာပြီးရဲ့ရှင်ရှင်မင်္ဂလာဆောင်ပွဲလေနော်မင်္ဂလာလက်ဖွဲ့ပေးပေးတယ်နော်တဲ့ချစ်တဲ့တဲ့နော်ကွာပြီးရဲ့ရှိကောင်းရှိနိုင်တော့တော်များလည်းတတ်ရှင်တော်ဝိညာဉ်တော်ကျွန်တော်တို့စီအကြည့်စုလာပြီဆိုရင်လက်ဆောင်နဲ့လာတော့ဖျားဖြစ်တယ်ဟာလေလုယာဖျားရှင်နာမတော်ကိုကြည်ပါစေဟုတ်လက်ဆောင်နဲ့လာအာမင် นกปัดโดเมอาชีนีลาบุพยาศิษย์อัปเดตเฮชยาเดมากองเกลีโมจาติเยจีสุสุติบิสุนอาชีนีโมเมจีกาลีเนโลบอตุกเปปอกมาอติอนันเมไปเลยโมหลอมมาละกาจาลาตุเวงะเยนกปัดโดเวงะเยนกวะตบิสุเมอาชีนีตะตึมะเจกูเดฮาเลลูยาจินตรุอะกองจีขันซายามาผิดเดเวนินโดเลสอนเนลาเดนกปัดโดอาชีนีตะตึเนตุสิเตมะปวาบุเดอาเมน ပြားရှင်နာပါတော့ဘုန်းကြီးပါစေအမြဲတမ်းနော်ဆန္ဒတော်သူကိုပြားရှင်ကစကားပြောမှဖြစ်ပါတယ်လို့ဒီညနေမှာတော့နော်ချင်းတူတူလေးနဲ့နော်ဆိုတော့ခုလည်းခုဘလို့လည်းကျွန်တော်ချင်းတူတူတရားဟောနေလေ့ကျင့်နေပါတယ်ဘလို့ကစတဲ့ဗီလာလာတော့ဟုတ်ဒီပေါ့နော်ဒါတော့တုံးနာကြီးဆွဲလိုက်နော်ကျွန်တော်တို့ကတော့နော်ဒါမင်းသုံးဆယ်လောက်ဆော့နိုင်ဖို့ပေါ့နော် ကျွန်တော်ကျူစားတယ်ကျွန်တော်ဂရိတ်ယူကန်ကူမာကျွန်တော်အကြံကဲမော့ဆရာပါဝင်ဆွေးနွေးပြောလို့ပေါ့တယောက်ကတော့ကျွန်တော်ပြောနေဒီစက်ငါးမိနစ်ထူတော့ကျွန်တော်ချင်းတော့ချင်းပြည်နယ်တော့ဘိုင်းမှာတယ်ကျွန်တော်၄၅မိနစ်ဆိုရင်ထူပဲတဲ့ဟုတ်ဟုတ်ပါဒီကဒီပြဆိုရင်ထူပဲဆိုတော့ကျွန်တော်လည်းလုံးသားတွေပြန်ပြောမှပြင်ဆင်ရတာဖြစ်ဟုတ်ပြီဒီညမှာကျွန်တော်ဘာနဲ့ကိုအားပေးခြင်းလ
ကျွန်တော်ဟာလည်းတချို့ကလည်းလူနဲ့ရှင်းနေတယ်တချို့ကြတော့လည်းကောင်းမှုတွေပေါ့နော်မတူဘူးဝိညာဉ်တော်ဆိုတာလည်းကျွန်တော်ကဝိညာဉ်တော်ဘူးပိုင်ဝိညာဉ်တော်ဆရာကြီးတော်မဟုတ်ဒါပေမဲ့တချို့တော်သူတွေဝိညာဉ်တော်ကဖုန်ကြတဲ့ခါပါပေါ့နော်ကျွန်တော်နားလေပေါ့နားလေပေါ့နော်မတူဘူးပေါ့နော်ဒီညမှာဖြစ်ကျွန်တော်တန်ရှင်တော်ဝိညာဉ်တော်ရဲ့ပိတ်သိခြင်းကြောင်းလည်းကိုအားပေးခြင်း ਨੇ ဆိုတော့တန်ရှင်တော်ဝိညာဉ်တော်ရဲ့ပိတ်သိခြင်းဆိုတာဖခင်ကျွန်တော်ဆုံးဖြတ်ဖို့ပိတ်သိပြီဆိုရင်ရည်ရွယ်ချက်ရှိတယ်အလုပ်လုပ်ဖို့ဖြစ်တယ်ဟာလေလုယာကျွန်တော်ကဘုလောင်ဘုဝိညာဉ်တော်ကအာမင်ကဘုမဲဝမ်းသာမဲဘာလို့ချင်းရမယ်ငြိမ်သက်ချင်းရတယ်ဒါတွေလည်းပါမတိကတော့ကျွန်တော်ဖခင်ကိုစီခံမှုဖြစ်တယ်ဟာလေလုယာအဲ့ဒါကြောင့်တခါတလေကျွန်တော်မစ်ရှင်မလို့ဘုမူထားလာတဲ့အ
ပါကြောင့်လဲဆိုဝိညာဉ်တော့ကအပျော်အတွက်တဲ့ကိုအလောက်တစ်ခုလုံးကိုအတွက်တောင်းလာအမြင်ချင်ခံရတာဖြစ်ဘုရားစစ်သားရဲ့ကိုတကယ်တော့လုတ်ခတ်ပြီဆိုရင်ဆူရတာအနေဆုံးနောက်တစ်ခါပြရမှာဖြစ်နောက်ရုပ်စိခတ်တဲ့အခါမှာအနေဆုံးကလည်းဘောပင်ကိုပြရမှာဖြစ်စီပင်ပြောက်ကိုလုတ်ခတ်ပြီဆိုရင်အနေဆုံးကပြရမယ်တပည့်စီတဲ့ချောင်းတော့ပြရမှာဖြစ်နောက်လက်နဲ့ပြေးမယ်နဲ့နောက်ဘယ်သူမှလု
ti ba chit. Cha shin na ma lo bo chi ba se. So lo pe ti chi ya lo a myo myo shi de. So lo dama haung ne ma chu lo chi de ka ma ta ma lu pyo ko phaya khen ga yi we chit shi shi ne pe ti yi so yin kwa ta ma lu mo hou daw ko ta ba wa lo ne be de ko yak kwa de. Upama ta ma lu pyo ko ba yin phit ku phaya khen ga pe ti de so kwa ta ma lu pyo ba
ဒါပေမဲ့ဘုရားကဘိတ်တိတ်ကြီးဆိုရင်ဟိုကအမှုထူးချားတယ်ကွာအရှင်ဘုရားလည်းဘောမထူးသူ့ပေါ်မှာဘာထူးချားတဲ့ရှိလဲဆိုတော့အခုကအာနာစတဲ့ဟာကတယောက်လာတာဖြစ်တယ်ဟာလေလုယာဟိုတခုခုပြောလိုက်ရွှေတွေကနားထောင်ခြင်းတယ်အာမင်တနည်းအားဖြင့်ရှင်ပြင်ဘိတ်တိတ်ကြီးအခုကမှာတော့ဘယ်ရင်မရှိတော့ဘူးဆိုတော့ဒါပေမဲ့ဒီဘိတ်တိတ်ကရှိသေးတယ်ဒါဘာဘိတ်တိတ်လဲဆိုတော့ကောင်းဆောင်
ဘာကြောင့်လဲဆိုတော့တန်ရှင်တော်ဝိညာဉ်ကဘိတ်တိတ်က
Hallelujah. Tunggu aku akan disiru di hero kita ya. Tunggu apa? Kau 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 sih sih ni tu yang lain. So jenaruh jumpai ni jenaruh kita mesin. Emma ya tu, emma over rasa tau. Sorry, over rasa macam tu. Emma ya tu, emma sah. Di mana kita jenaruh si macam tu ye tuli lupa. Kalau Timote, emma over rasa tu. Apa Timote kriwe lupa tu. No, tapi no, jenaruh bete kura lah dia. No, jenaruh kuli le. Jema ya tu, emma sah tau. Kanji. สิชอบอันนี้สิโตสามยี่นามาจนเราจะสารในกูเรศุยแต่มาเอาตรงนี้หนึ่งหลักสิบาร์เรลแต่มาอย่าสูงแต่มาสาสองข้างที่สิชอบอันนี้สิโตด้วยวิสุทธิ์จุดรู้จุดกว่าพยาวชาวเวลาในสิบุกุจุยด้วยอุสุเทมาตุกุเวกเกอร์เบลีทูเนมาสายทาราจันอุยนิโนดาวิโอมาเตียงอุย ชาวมิลานิทายชาวมาดูดูแต่งวันนี้เอเมนจิตใจก็ช่วยดูดีเบ้ชาวมิลานาลาพิโรมาสีบุกุยูพิโรมาดาวิโอมาน้องตุ่นเราเนี่ยดูดีมีนารสีเบ้น้องจิโนนี่เนี่ยอารมณ์เครียดสุดๆๆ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 
ဒါရှင်နာမတော်ဘုံကြည့်ပါစေ။အာမင်။ဒီကြောက်ပြီးတော့မှနော်တကယ်ဖျားဖြစ်တဲ့ကြောင့်ကျွန်တော်စံရရမှာဖြစ်တယ်။ဟာလေလုယာ။အာမင်။ဒီကြောက်ပြီးတော့ကျွန်တော်လည်းအားကိုးတယ်။နော်တချို့ကလည်းပြောတယ်ခုကမှမြင်ပါပြီပါ။ဝိညာဉ်တော်ကျွန်တော်တို့ထဲမှာရှိပြီပဲဘာလို့ဖိတ်ခေါ်နေရလဲ။
ဒီမဲ့နှစ်ထောင့်စေမှာကျွန်တော်အက်ဇမ်ပါဝင်မှာတော့ကျွန်တော်ခရီးရံတွေကတက်တာငငယ်ကလေးကကျန်းစာတိပိတာဆိုတော့ဒီပုံလားတခါတည်းတိကျမှတ်ဘူးဒီနေ့ဟောမယ်ကျွန်တော်ဘုရားကြောင်းဟောမယ်ငငယ်ကလေးကတိပိတာဆိုတော့ဘုရားဖတ်စီရမှာဘူးလို့ချင်းအမေကျွန်တော်ဖိယဖိယနဲ့အသေးစိတ်မှတ်ထားတော့လေဘောဇာညာရောက်ပြီ
ตัวเก่งก็ตัวเนาะตะมี้เยอีชูโอโลจนเราก็หาตัดเนี่ยเผอรู้ยะเฉยจ้ะเนาะเราช็อกเผอรทีเนี่ยจันทร์เนี่ยมาบ่ป่ะนี่มาซีเลโอโลเนี่ยจนทับโหลรู้ว่าตาจังเงินเลยก็ติเนี่ยだเมเอลาวก็ติติจ๊ะๆก็ก็นะโหมาพัดทาโหลอะมีจนเราก็มาไปทีเนี่ยโคเสร็จแล้วปีบ่ไปไอ้มาตะคาแล้วจนเราสไตล์ไม่ทราบเนี่ยลูกก็โคเสร็จปีบ่เนาะอัปเดต ยีชูมาสมาเลยป่ะเลยฮาเลลูยาซีเลมาสมาเลยป่ะเลยโอเคล่ะโอ้วินเนาะจนเราโอเคแล้วกันเนี่ยจันทร์สาพับปูเรามาพิจารณาสุดเลยอ่ะติดตามมาบอกสิจ้องติดตามเอลิยาบอกกระสุนแจ้งเราเลยเนาะเอลิยาจ้องโยกกับเอลิเซกาเอลิเซกาเอลิยาจะคุยอะไรเลยเนาะแค่ด่ากันจนเราไม่อยู่ปลาเลยก็ติดตามจ้าไม่ได้ ดีนี่ที่จะจับพับปูเลยฮาเลลูยาจำไปใจกูซาบุเลยเอเมนสรุปวิญญาณเราฮะธรรมดามาเก็บไปเลยตัวไปไล่จีโม่เนาะกูมาเมฆฮาเราคุยกับพี่ยาสินามาเราบอกจีบาสิสรุปเล่นๆอะกูถามว่าเราเป็นยังไงพี่เป็นยังไงเนี่ยคำว่าล้อเสร็จกูไก่เนี่ยเป็นยังไงคำว่าเล่นๆเลยสรุปดูต่อวิเนาะพูดเลยว่าฮาเลลูยาสรุปมีไปเนี่ย องศาพิสิทธิ์ตัวเรื่องเทียนแล้วแต่ตัวเป็นเด็กขาดตัวที่เราจะพูดยังจบกันยูยูต้องมาหูดอกตาหัวเราจบใช่ไหมฮาเลลูยาเนาะจะมาจำไปดีอารมณ์เปลี่ยนดีเลยสรุปจะมาไปดอกจำไปอายุที่เราเนาะมองสิ่งที่เขาเรียนจะเอาไปเนาะเอาไปตัวยังจบกันยูยูต้องมาหูดอกเป็นเด็กขาดเนี่ยจบเป็นเด็กขาดเราต้องไกลเนี่ยจบบางทุกชาติชีวิตเนี่ยสรุป เราเป็นยังไงจันทร์สาเป็นกี่เลยวัวคนนี้ก็เช่นตีก็จ้าอีกก็ตู้ยี่ปุ๊บอีไปเนี่ยดูเลยกูสวยนะกูลาเรกามาตัวมาลุเลยไอ้ดูเนี่ยใช่เลยประตูสวยไอ้เช่นตีวัวคนนี้ภาษาเทมาภาษาเทมีโนมาดูเลยกูยังไงอยู่ไอ้ตัวยี่วัวคนนี้เนี่ยทำกูยี่กูสวยมีโนมาดูเนี่ยใช่อามาสุดดูไปช่องเนี่ยวัวคนนี้เช่นตีในเสียจำชี ทำให้กูกลายเป็นดุจจังหงเป็นเนี่ยกูออกมาชิโก้พี่อาร์เนี่ยเป็นที่ชินชอบชิฮาเลลูยาโน้ตเสียตู้เย็นลูกอะไรอ่ะพี่เย็นมวยรีมาเปลี่ยนสีออกเพ่งเต็งบุกโน้ตเสียไปยิงชิคุมยากีเนาะชีอีตาลเพ่งเต็งไหนบุกอะไม่ได้ยินว่าทำชิบฮาเลลูยาโน้ตเรามีลาเราตัดชิลมาตัวเลยเดี๋ยวเสีย นี่เราบาปทุกข์เราหยิ่งใจไต่ใส่มุขชีเลยชีอีตาตูรีกับมาเทิงเทิงไหนกูอะเป็นติดกูอะทำชิฮาเลลูยาตูบัวมึงมาเปลี่ยวเลยมึงเนาะฮาเลลูยาชีอีตาเลี้ยงกูเนาะมาเปลี่ยวเทิงเทิงไหนกูอะเนี่ยพยายามไปติดกูอะทำชิพยายามไปติดชีโร่ดาวิกาตูเย่ตามาตูชาวเลนเน่ตูรีกูมาเปลี่ยวมาเปลี่ยวมาเตี่ยวเทิงเทิงไหนเนี่ยพยายามชินามาเราต้องจีบาสิ ยากินะดูชาวเมืองมาไก่ได้นักเกษตรเกษตรยามเนี่ยมาเลยสรุปเล่นเด็กตะกุยยาละเลยแต่ละมาเล่นเล่นเลยสรุปซาวมิวสิกมาเนี่ยเนาะซาวนี่ไก่ได้เดี๋ยวงั้นเนาะตีกันเลยดิฉันเนี่ยเราจะรู้ว่าตีซาวตีพี่ชินเลยสิเอ้ยใช่ไหมพี่ชินเนาะชาวลูกก็เด็กน่าจะเรียนสูงปูนเลยเอ้ยใช่ไหมซาวตีก็เนี่ยมีเตี้ยขอบีบาสเลยค่ะมาดูดีกันเดี๋ยวดูขบวนเขาเลยสิทาวิ เบ็ดเบ็ดขันเนี่ยดาวิเอเมนดูชวาลาเนี่ยกูโตกูเจ้าเนี่ยเรียลาเนี่ยกูคอเรียนเนี่ยกูคอตัวเลยสรุปไม่ใช่นานหรอกจีคอตัวกูปัตตาบ้าสูงจีนานหรอกยังไงฮ่าขันอะไรกันฮ่าขันอะไรว้าอินเดียเรียนอะไรกันว้าตัวเรียนมาเป็นดีกันเลยเนาะดูว่าพี่ที่กูรู้ยังไงอะไรกันกูที่ไม่ยินชิมาตุยเก่งกูขันเรียนมาไม่ยินจะไม่ยินกูชักจะเรียนยังไง ฮ่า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 ฮ
le bok pinyare
ลูจีโลกอาชีพเนี่ยตัดไปเนี่ยเคมินชินนี่ขึ้นอ่ะลูริก็เนซอดาวิดโกจองตาตะเลสุดาตูรุไนงานมาชิมันเยมิล่ะอาเมนตะจูรีเนาะวิญญาณมาเตยบัวกูสาตัวเลยเต็มไปอเส้นหยอกเลยสุดาชิปีตาตูทิ้งเต็งนี่เลยเส้นล่ะลูริเนี่ยจนเราเนี่ยจนเราเนี่ยไนงาน กบ่าตัวมาชื่อได้ก้องส่องนี่เนี่ยตีนี่ได้เส้นยาวดาเลยล่ะพยาแกจรุงกูก้องจิไปฉินดาเลยเป็นกงกูฉินในคําว่าลูรีเนี่ยตีกูเฮจีเลยอาเมนกูก็กูกูใส่จีวนปิรอมาเลยดุกูก็กูไม่ตีหูสวยเลยไม่เข้าใจเข้าใจไม่ได้เนาะตะชู่เลยอ่ะตีดาไม่ชื่อกูอารมณ์ตีแล้วเนี่ยตู่ดุมาไม่ตี อ๋อจุรีเอวุลิสยาเลยจังเนาะติกูได้สัมปองเลยติได้สายลงจังไม่ติดหรอกชิวเนี่ยมูรอสงเตรุรอสงแล้วก็แค่แต่ตู่ดูมาไม่ติดลูรีเนี่ยเคมินชินนี่เอกนอกเบลูอติมาผุเดเส้นยาวเลยพยายามไปติมาผิดฮาเลลูยาฮาเลลูยาเต็มตูรีเนี่ยติเบตูรีก็เต็มติได้สายจริงๆเอเมน อันนี้สุดเราจะรู้อดีตที่บอชโนเรียกมาไม่มีผู้เรียนโน่จะรู้เนี่ยเป็นเช็คครับพี่ฮาเลลูยาจะรู้เลยว่าเราที่มาสื่อเสียสมาร์ทเนี่ยอยากเห็นกันดีกว่ามีเข็มเป็นคนเวลาตัดจะรู้ว่าเกี่ยวกับจีนเองครับพี่กองจีสุดเลยทำมาจะรู้มีทุกจีนเป็นยังไงแต่สื่อเป็นยังไงไม่รู้กองจีก็มีเนี่ยสิฮาเลลูยาแต่สมัยนี้สื่อสุดาตอนนี้มันมีอุลูชีเดียร์มีสื่อ เอเมนเต็งกองจีอะไรดูเรียนหามาไม่ใช่ลูเรียนเดียวเนี่ยมาเนี่ยสิ่งเดียวไม่ใช่เป็นสิ่งป่วยเอาเงินเลยสิ่งไม่ใช่อ๋อสิ่งป่วยเอาเงินเลยสิ่งป่วยเอาเงินกูอามูรอสเอาเงินกูเทียบไปดูเรียนเนี่ยตีเลยสุดาการสนามโยราจิฮาเลลูยาดาวิดกูจำได้เลยนั่นเราบอกมาอยากสิปีนี้ก็ดีกว่าตู่ตีกว่าอย่าเลยลูยาบ้าจังเลยกูไก่ไรเด็กสองเจ้าจิ มาเราสองเจ้าบอกตู้บอกมาชีโร่เบ่งเจ้าเจ้าเฮ้เราสองเล่นตีไล่ไม่เล่นตะมีกูชูไล่เขาเล่นตีไล่เราตู้ตามกีฬาดีเก็บอย่างนั้นมั่งสุดเด็ดร้องใจอะไรเนาะเย็นเช้าที่เป็นเล่นใจอะไรอันนี้มีคนไม่อยากทำให้สองเล่นเช่นอ่ะคุณก็จะรู้ข่าวชาติมาเสียที่ยาสุขข่าวชาติปกุลาริกิต จังสารจังนี่ยอดจังสารจังตาลี่ยอดเนาะจังอาลูยูสิกจังวารอชันเต้มาจังเลยเมียนมาไอดอลโอ้เอเมโซยาเมโลดี้โอบาร์เลมิตี้เนาะยายยายยายดูดีกับมาจังเลยจุดรุ่งข่าวเช้าก็ปกุลาเลติเช่ลุงเอริสเซ็ตเจ้ามาเลเซียปกุลาเลเซียเอ้าปูนาเมจิบุเบลล่าเบโอมาซีเจนจ่าเลยดูเงี้ยเดียว แต่ช่วงนี้สุนัขใกล้กับหมูสุนัขเลยก็มีบางการสุนัขพูดเนาะรู้เอาไม่ได้หมูนาเดียวกันเลยตีเลยแต่เนี่ยเซนติลาหมูกูโกงนาเนี่ยยากเนี่ยมาใกล้กูเลยเนาะหมูเราสองตัวรู้หมูเราสองเลยมาใกล้กูเลยไม่รู้ไม่รู้เนาะเนาะมาใกล้กูสุดเนาะมาโยมีตีขาเลยเนาะจะรู้ จะรู้สิบาคุณสิยาลูกบาบาใกล้กูสุดาโยจะรู้ว่าเนาะที่สาสุยาผู้ใดเล่นเสียก็เนาะว่าเสียงว่าโคจินาก็ตัวเดียวเนาะในเมื่อมูรอลกามีอะไรใกล้ฮาเลลูยาพระเจ้าเนี่ยจะรู้ลูริสิกาดินโดราโอบุเทียนสิยาโอบุยาโคเรนยูสิยาดินโดราโอบุพระเจ้าเนี่ยฮาเลลูยา ถ้าสิทำอะไรบุญจีบาสิเนาะเปลี่ยนร้านสิเนาะป่าเลยวันวันที่เก็บเนี่ยเนาะจะรู้ชีดเอาว่าสิอะไรสิไม่จบชีบาวันวันที่เก็บเนาะอะไรเนี่ยเนาะสิอะไรเก็บชีสุดยอดจะมาพูดเปลี่ยนร้านหรือเปลี่ยนเป็นคนละมาเลยเนาะใครเก็บเนาะใครเก็บเนาะมาพูดเราสิ่งที่เราพูดใช่ไหมเอเมน ฮาเลลูยาว่าสาวเลยเนาะปกุลาริตี้เนาะตัวเช่นนั้นนะครับกูกูนามิตาโลกุมยามาปีมาลู
的出个地步顶头的能行下来的这你们아무로너가말했더니내일만나면저너로나이못보지누리야구나베띠구나지진야저너로로신부렘치마아멘아멘왜야아멘난신너위인너가메세베이드나아멘메세베이드나저너로진나구치리하렘야아멘나주위때미신세야로로바울누리야구구띠구네아멘누구의포플라비치리노나신고무지후켓마어뚜나메탈롱띠부고고인나이제야키로가마스어아투미바리노자공어로뵈라로나메마뵈치나테마이사다나이라오이가로히야르인페이케친자하렐루야고테가니난로무마디강소니네사가뵈퀘야토자이리친비메나이쿠로니롱야노쿠나이쿠고세데어레고유아마라포메노오케이유아마라아누비아체가레레가바레사오사오아따디아레레자로바야리가쿠쿠따홍투호파치어미치베치네에메디아꽤라미치네저들어때다가시부와이들로원상을따홍투따홍투바야예마어미무시부의말이래너그러와나이커기나이없기때따홍투그러고보아오미엔텐비래커시아멘원상이래내내는꿀이래따홍투프로모션이야라할렐루야아무로서는내내는꿀이래따홍투야내가세포텐비래지시할렐루야따홍투어따홍투어미엔지야그양샹구가떠나ยันกว่าเนเนนโนโรกูกอเลยละจ้องเคมียะกอเลยจ้องเลยสุเนเตตะปงทูบริกุกัมยานีอาเมนเนาะเอมตะมาจ้องเสียกอเลยตะปงกูว่ากอเลยจีปอลาเลยลุกลูจีย่อเลยสุกูริยันโอ้ดิยันจีปาสะกูปงนี่จ้ะไอ้นี่เฉยมาดาวิดก็ลาเลยกูเนี่ยบอกเลยสุดาวิดก็พยานามากูชกจ้ะแล้วกูมาตัดเลยฮาเลลูยาตัดเลยกูอ่ะบาลเนี่ยดีบาลเลยสอมีจิตเปลี่ยนสีไปได้เนาะตัดเช็คตาเลยเนี่ยตัดเช็คตาเลยเนี่ยลูกจิตเนี่ยไม่เอากูอ่ะเนาะทีนี้แหละลุงเหงี่ยก็บาลลูกจิตเนี่ยสุดจะรู้ไม่กูกูราวางนะเนาะเสร็จแล้วก็กูจะแกกูอาลัวสุดท้องเนาะเนาะเสร็จแล้วกูก็สิกให้อาลัวสิกให้เนาะจนเรารู้ว่าอันนี้กูไม่อยู่กูผิดအာမင်ခက်တာကကွန်ဖရင့်ညားလာတော့သူငယ်လေးဒီဟာကြောင့်မှစီခါမှုတဲ့သူတို့လည်းအားလုံးကွန်ဖရင့်စပီကာလို့ချင်အဲလိုဒီကွာချင်အတင်းတော့မှစီခါမဲ့လို့ရှိတော့မိတ်ကူမကိုနဲ့ဟာလေလုယာနှုတ်ကပတ်တော်ပဲခံယူပါအာမင်ဟာလေလုယာကျွန်တော်လူတိုင်းအဗန်တစ်စတစ်မဲ့လို့မပြောဘူးချင်အာမင်ဒါနဲ့ကျွန်တော်ကခဏခဏကိုကိုချင်อ๋ออันนี้เบยอยู่ผู้ชินมะยาลูกกูทุซ้าจิกาเปียเนาะอะจุสิเนาะตันเลบาเปียงไว้นาตันเลบาเอาวะเนาะจะทําตรงนี้ปองสู่ขึ้นนาตันเลอ๋ออือหลุนโยมอ๋อเสอะจุเลเสเดยูละเนกูบีเนาะตะคาเลโยอะเต็งเงินเลเนโอซื้อโยโยเนบานะมูชูเปียเนาะจะเดบิงาตุเต็งเนกูฮอเมအဲ့လိုလုပ်ချင်ကိုတွေ့ရှင်ဖို့ဖြစ်ရရှိလာမှာတော့ကိုကြည့်ပါစေဟာလေလုယာကျွန်တော်နိုင်ငံမှာအဲ့ဒါတက်တက်လူကြီးတွေကြားမှာခိုးရက်ကော်ပီပေါ့ကျွန်တော်တဲ့အတွက်ပိတ်ကရှိပြီးသားတဲ့အတွက်စုကျေးဇူးကရှိပြီးသားဖြစ်ဟာလေလုယာကျွန်တော်ဆိုလွတ်လွတ်လပ်လပ်အဲ့လိုမျိုးလမ်းလျှောက်ဟောရင်တည်းလည်းပေါ့ဆိုရင်ကျွန်တော်စုကျေးဇူးဖြစ်ပြီလားကျွန်တော်ပါရက်နော်လူတွေလေးစားအောင်ကျွန်တော်ဖတ်ပြီးတည်နေစကလုံးဒီရှာပြီးတော့မှလေလို့လည်းဆိုရှာလို့ကြည့်ပြီးရှေ့တော့ဒီပြောင်းပြန်နေဖြစ်
so payage ko pay de a shi ko shi dai hallelujah de wa si ka lu phit cha shin na ma ko ji ba se payage tu ko ta hong chu phit ko pye chin daw chaung a ko ba chan wa paw la ya tu ko do ma me yin sai ye wa chaung le go ye su le pok ko ji ga sit blu ji pyo le su ko wa ma mye dai tu shi dai da ma le ko sit be be do ma ko pye chung na no khan sit be wa ma chi ko shong le sit kwe shi ဒီကတော့ကိုယ်တိုက်ကွာခလေးလေးပြောင်းတာခလေးလေးပြောင်းတာပြောရမယ်ဆိုဘာနဲ့လာလဲဆိုတော့လောက်ဝဲလေးနဲ့เนาะကြောက်ငင်းအားလို့ဟောဒါဝဲလေးလူသားလုံးအမှန်ဆိုရင်တစ်လုံးပဲကောက်ရအောင်ဟောဒါလို့ကောက်ပြီးလုံးပြန်ပြည့်ရဆိုဖယားခေတ္တလုံးတဲ့သူ့ကိုအောင်မြင်ချင်းပြေးပေးတာဖြစ်ဟာလေလုယာကျွန်တော်တို့လည်းလူဖြစ်အားလို့ဆိုတာအဲပလန် ဟုတ်တယ်တော့ကြားလို့ရတယ်ကျွန်တော်ဘုံတော်ကိုစားပြီးဖြစ်တဲ့ကျွန်တော်ရဲ့ဆရာမကြီးဆရာမမေဘီစုမေဘီစီဒီအီဂျီပလန်ကြီးရှိတယ်ဆိုတာကတော့ပလန်ချရတာပေါ့အဲမောင်းမြင်ဒီစီကျွန်တော်ကဆနစ်တကျတဲ့ပါလိတခါတည်းဆနစ်တကျကျွန်တော်ပြင်ဆင်နေတာကလည်းလုံချင်ချအားလေးလုံးဖြစ်တယ်ဒါဝိကမှားတော့မားလို့မလို့တလုံးပဲလို့ဟောဒါမဲ့မားလို့ကောက်တယ်ဟောမဆိုချင်းစရာတော့မလို့ อ๋อกูอนาคตพี่เลยไปเลยเค้าเป็นป่าอย่างเนาะกูต้องไปติดซะเลยกูเฉยๆไปบ้านเลยอ๋อพยายามก็ไอ้หลอกตีชาเลยแล้วเนี่ยบอลเนี่ยตะปุลาน่ะกูมาถามป่าล่ะเนาะบอสเตปาปุลาน่ะนั้นสิมาหาเราเนี่ยกูไม่คุณน่ะบอลเนี่ยแกบอลเนี่ยตะปุลาน่ะถามป่าถามป่าสิแหละบอลเนี่ยข้ามาสิอาเมน အမှားတော့တိတ်တိတ်ခံတော့သူကအရင်နေကနော်ရှိပေးတာဖြစ်တယ်။အာဒေတိကိုချင်းကမြို့ရက်ကမြို့ကိုချင်းကနော်ဘိတ်တိတ်ခံတော့သူကယုံကြည်ခြင်းရဲ့ဆောင်းလမ်းနဲ့ဆိုလုံလောက်ပေးတာဖြစ်တယ်။ကျွန်တော်ခဏခဏပြောတယ်ဘဝမှာလူချင်းတာလည်းရချင်မှရမယ်၊အတ္တလည်းရချင်မှရမယ်၊လူတလောက်လူချင်းတလောက်အတ္တနာခံပြီးမပြတ်တော့လည်းရချင်မှရ ခရိုင်ပြည်မှာကတော့ယုံတလောက်ရဖြစ်တယ်။အာမင်။တခါတလေကျွန်တော်တို့ပြတာတမ်းပြ။ဟောကျွန်တော်လည်းမပြဘူးတဲ့။ဟောဒါမလားလို့မလဲသူဒီခါရ။ဒါမရနိုင်တဲ့အစတွေကမပြပါဘူး။ဒါကတော့ငါကမင်းပြဆံမပါဘူး။အာမင်။အာလလူးယာ။အာမင်။ကျွန်တော်ပြဖို့တဲ့ချူလူကြီးစီပါလေ။ အမေအရင်မရရင်ပြန်ထင်ပြခါရဘုံပြတော့ဘာလို့ရလဲဘုရောကိုပဲလို့ကြည့်ဖို့ရှင်အာမင်ဟာလေလုယာအာမင်ယေရှုကကျွန်တော်တို့ကိုမတားမှမယူဆိုင်တာဖြစ်ဒီနေ့တင်မှာကျွန်တော်ခံစားရတဲ့ကောင်ကဘယ်လိုဟောတယ်အစ်ချက်ပါဘယ်လိုဒီပထမဆုံးကငါဖတ်တဲ့ကောင်ကဘုရားပြညာဘယ်သူပေါ်လာလဲယေရှုပေါ်လာ အသင်ခါတိထမြောက်တဲ့ချိန်မှာလည်းသူငါပြန်ဖမ်းတယ်အစ်မကြီးဘယ်လိုပေါ်လာလဲယေရှုပဲပေါ်လာနေတယ်ပေါ်လာတော့မှငါဖမ်းသမားရဲ့ငါမရဘူးယေရှုကငါဖမ်းသမားကိုသူကငါဆက်မှာငါဆက်လို့တယ်နော်ငါဆက်မှာကင်ပြီးသားငါနဲ့ဆောင်တယ်ဟာလေလုယာငါမဖမ်းတဲ့ကောင်ကင်ပြီးသားနဲ့ဆောင်မယ်ဆိုတော့ဘယ်လိုငါမရဘူးလားငါကြောက်ပါစားလို့ ยิ่งสิเนี่ยนะกว่าเกณฑ์ปีตาได้ถูกสอบดีเจอรู้ยิ่งดีใส่ดีเลยถ้าสินามาบอกจีบาสิดาวบ่าวเนาะกูตักพุยอมเลยสิงอเลียหาเมียนตัวผู้สิทธิ์ธรรมะที่เนี่ยว่าเย็นทีเนี่ยไปก็มาดูสิโซเลยสมชื่อดีกว่าเลยผู้สิทธิ์ลาก็เลยก็หาได้อยู่เว้ยเนาะกูอยากดูอีอิสิสิเนี่ย เอาสิได้จริงๆจังหวะอะไรสิดีคลีนี่ก็วายิสิตูจีแท้ต่อมาตุกราชีลันดีเลยฮาเลลูยากูก็บอกเลยปีหลอกจีลาเปล่าเลยสิวายิสิตูจีเนาะบอกเลยก็ตุกว่ามาตุเบ้กูสิโลเทนาหมอบดีคลีนี่ไอ้มากูว่าคันสิติดว่ะพยาธิติคันรอดูเบ้เยเยกูอเมียราติบัวมาทูสิติดอาเมนคันสิเนี่ยจะมาเบ้กว่าเนี่ยทูสิติเดบัว Hallelujah.
우가 또 나라 요한에서 스타트한 틀릴 오바 아멘 후세스는 이 배가로 또 추구하는 어? 매도 뜻이 가면 쩍 뜻이 가면 매도 침범해 쩍아지 매도 뭐 간식을 해 쩍아 내가 아니고 조세스 매도 근데 시야이네 쩍어 나 조세까지 안 보고 저는 로시까지 약한 집임 어? 저는 로아 무시해 아프야는 친수로 넘반 저는 로아 사유된 일 이거 다해야로마 안나 그러니까 니가 누구 무이가 내가 통신을 몰라 동네다 어? 저는 누구야 너? 뭐야 진술하 넘어갔네 나 동네네 어? 왜니 너가 제시된 누구 동규가 하지 할렐루야 에이멘 생니다가 내 엄마가로 내 입장하고 만나 지혜가 하지 에이멘 저런 예로가 나왔어 저한테 너가 사야 내가 내 눈이 심하면 뼈에 아마로 다 망하지 누리가 꾹꾹내게 유사했지 아마로 내가 누리가 유사했지 할렐루야 할렐루야 내 욕수마 쪼다가 망하지 요놓지 아멘 나 박사 제기 뿐이 마피 구하면 되나? 너 그냥 그 유사했구나 그냥 그 마구 유사했다면서 เสร็จแล้วสิเราว่าเลยไม่เอาเจ้าตายอยู่ชื่อเย็นชื่อเนี่ยเค้าเนี่ยทุสิเสร็จแล้วนะครับทีนี้จะเสร็จแล้วเราก็จะมาสิเอาเลยเนาะตะคาเรเนาะคุณน่ะหนูเป็นเราเลยเนี่ยปิดไล่ก่อนเราเลยนี่ที่ทางไกลแค่นั้นจ้ะทีนี้บาเกิดตะกุ๊ดทูอ๋อเนี่ยจริงอ่ะเราบอกเลยที่ว่าเนี่ยกลับมาตะคาเนี่ยดาก็ทุบขึ้นมาเนาะลาสิอยู่หนาวเลยเนาะทีนี้อ่ะอาจารย์สิเนี่ยอาจารย์จ๋อเนาะก็ผิดเนี่ย ဒီမှာပြင်တာကပါတယ်ဒါဝိတောင်တောင်ဆော်လို့ခေါင်းတော့ဤတစ်ခါတော့နားတော့ကိုတက်နားတော့ကိုတက်တာကခဏလေးပဲမဟုတ်တော့ဝါနိုင်ငံစားနားလို့ဖြစ်သွားဟောဆောင်းတီးတော့ကစက်ကနေရှူလိုက်ရတာကအကွာဟာဟောကိုရေကိုရေလို့နေဟောကစစ်သူကြီးရဗရင်ကြီးကိုရောက်ခွားတော့အာသူ့ဘဝလုံးချုပ်ပြီးဘောဗရင်ကြီးကိုရောက်ခွား ဟောရောက်မှာကြီးကညနာချူရဲဆိုတာတော့ဟုတ်ဘယင်ကြီးတစ်ခုတော့တယောက်လုံးကတော့အားလုံးကိုဆိုတော့ရောက်မှာသူ့ဘဝလုံးချုပ်လာလို့နေတဲ့လုံချုံနေဒါပေမဲ့ဒိတ်ဒိတ်ခံဘဝကစေခံတဲ့ဘဝကိုအင်းမဲ့အမြဲတမ်းလောက်ခါတဲ့ဘဝဖြစ်ဒါပေမဲ့ကြီးရောက်တဲ့ဘဝဖြစ်မိတ်ခံဘဝကစေခံသူ့စိတ်ကူးနေနေလောက်ခါမှာဘုဘောညာလည်းကြီးရောက်တော့ဘဝဖြစ်တယ်တဲ့ဘဝလောက်ခါကြီးခဏခဏလာ แต่ไม่รู้ว่าเป็นกองจีนอาชีพมาจริงอาเลลูยาถ้าเสียมาเราคงจีบาสิแต่ไม่ได้คําว่าสู้กูตะนาบ่เป็นเส้นเนี่ยเห็นมั้ยลูกค้าได้บัวผิดแต่บัวอยู่ในกองจีอ่ะกูตะซะสิจูได้ชิคันได้บัวผิดจนไปได้คําว่าเนี่ยเนี่ยไอ้ตกเรบัวเนี่ยตะนายซุจนสุซองนี่ล่ะเตียวมาสิคันได้บัวผิดตะนาเสียกองได้บัวนี่บ่ กูว่าตะนาล่ะตัวเราตัวตะนามาบ่เนาะจีตัวชิมมาบ่เป็นรู้ล่ะเอ้ยเว้ยกูตะนาเนี่ยกูว่าสมัยเบิกขับบ่สรอกดินยามาตะหงทุโตจ้องได้เนี่ยนี่นั้นเราตะหงทุได้สีลากับเบิกติชิเอ้ยยามาพยาเกไก่ไข่ลาบาเลยละเวยชิกูไก่ได้เนี่ยดาวบ่พี่เนาะโตบ่โตชิงเนี่ยโตจ้องไก่บ่มาแล้วซ้องเลย ไก่รอบกินข้าวไก่นาตะเราเวรนี่ขึ้นเราเวรนี่ขึ้นกูนั้นเราบ่จับปลาเนี่ยตะเนี่ยเราใจขึ้นมานานนี่สักนานนี่ขึ้นกูนั้นเลยได้เนี่ยกูเนี่ยลูกเนี่ยเลี้ยงเจ้าอ่ะกูก็บ่ยินเนี่ยซื้อจีซงจีมวยนี่นานกว่าอ่ะอ๋อเลยเนี่ยกูกูนี่ก็มานานอยู่ขึ้นกูกูนี่ก็ตัดตลอดเด้มาอ๋อไม่ขึ้นลามามีอยู่มาเนาะตัวอ่ะนี่บ่ได้ซะเนาะเทรนนิ่งเซ็นเตอร์ เอ้าเนี่ยตะมีอย่างบ่โตเนี่ยจิ๊กขึ้นบ่ยังตะมรคันนานี่มาเป็นกูจิ๊กขึ้นยะเอ้าเราก็เนาะท้าไก่ไปลงมาเอ้าจิ๊กนะอ๋อตะกูก็บ่บ่ฮู้เด้เทรนนิ่งแล้วก็เส้นตัดแท้แล้วบ่เว้ยเตียนเกยกองก็เนาะตะเกยกองก็บ่บ่ฮู้เด้กูไหนได้กองก็ฮู้อี้ตะมีกูอ๋อเราดิเราเทรนนิ่งเส้นตัดไหนแล้วเราไปเสร็จแล้วอ๋อดิเกยกองก็บ่จ่องเลย ไม่ติดชิงจอมชิงอาเลลูยาลุงเงียบยาฮาเลลูยายกดาช้อเสียมูบ่าวเอเมนอาเมนไม่ติด
신가 지혜지소 지무이구나 와 슈퍼 난거야 자신 나발을 놓지 마세요 아마 띠구에 가네 그구와가 생각한 부사라 녹화라 어? 여구마 지가 두고 따구 잔스리 내가 너 버쩌니 두고 따구 톡 아무로 지구 두고 따구 톡 어? 여구마 지구나 무슨 소비매 구와가 구구와가 녹화니 무슨 난로하니 디라 이라로 배기야 남은디 ตัวเองดีเนี่ยสุเนี่ยตัดหมดก็ไล่ตัวมาตะยัวลงออกมานอกจากจับออกเองแล้วไม่เป็นไรเองนอกก็เป็นไปได้จิปรอเอชิเนี่ยเนาะนอกบ่บ่เนาะจัวปูยอกเอ็มมาจิปรอเอชิเป็นจิปรอเอชิเอาจับมาสิตุจีสรุปยาจัวไม่เห็นตะเบสรุปจิปรอเอชิก็คือสปาสตาร์ก็อ้าวเนี่ยสิตุจีบางกิซาสิโลโลดิจีกูอ่ะเนเน่ไหนไปเนี่ยเนาะเอ้ามามุตาจิปรอเนี่ย มุตาเมเนมุตาผู้ชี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 ม
Siapa yo? Nanti aku kuda nanti berlanda nanti bersihkan. Pasaga, lima belas jam lepas, bagai berlanda rasul le. Melujur ini nanti kurus le. Oh, yang kira era cahaya mati ni tak kena piti lumiu. Kau ni ye dah. Oh, pada nama kalangan ni, no kalangan ni ini ni patlu masih le. Ini kau ni ye dah jalan ni kau ni mati melujur lagi. B. ฮาเลลูยาเป็นอะไรที่ได้จากการได้ทำสิ่งตัวว่ามาเดมาสตาร์เมนเป็นมาคุโรเมนมาที่เราตัวนั้นก็เปล่าสาธิอะไรไม่ใช่คุโรเซียไม่ใช่อันนั้นก็สาธุวัตถุนี้ไม่ใช่มาสิ่งใดก็เอาสองจังนี้ไม่ใช่มาก่อนเลยเด็กดาวก็ทำจากการรับการจ้างสิ่งเดียวเองเนี่ยกูก่อนเลยตัดหัวเลยดาวกูไม่อยู่กูเนี่ยเนาะ กูไม่ไหวเย็บหมดเดียวเดียวมาเลยชูเมสซี่เอริทาร์พยายามจะมาชิมาเล่นเด็กกูลองมาชิมไม่ดูว่าโอเล่ดาวิวมาใส่กูได้ไหมพยายามจะลองแล้วไม่ดีเลยค่ะดาวิวหลังจากอีบาโลยังทำกิเลชิมาพยายามที่จะเช็คเด็กคารุว่ามีผู้เล่นโอเล่ดาวิวจังจ้าเอริทาร์ดูมีอะไรจะจ้าเลยเป็นสัตว์เอริทาร์ดูได้ทำชิมู อะไรเลยอ่ะอดีตท่านเลยเนี่ยตัวตู้เย่กันจะมาตู้เย่ชุบไปอยู่พยายามจะโอ้จนว่าฮะวิญญาณที่เราลำบากเราสาเหตุเราไม่ยอมมาตีสาเหตุเราดีท่านเนี่ยตัวก็พยายามเห็นไปจนว่าไปยิ่งพิจิตรตุกเจ้าเนี่ยกูเลยอะไรเลยอ่ะเล่นตัวกิจวัตรพิจารณาไม่ใช่กูเลยอะไรเลยอ่ะอะไรเลยอ่ะกูถูกใจเนี่ยเป็นเมฆบาลเลย ไม่ยินลูกแม่ลูกก็เชื่อลูกตัวใครลูกยังชีเรียลีกูเป็นที่ใครอยากดูแม่ไม่ยินลูกแม่ลูกก็เชื่อลูกสาวเนี่ยฟีดเดอร์ดีลูกยังรู้เรื่องที่มาที่บูเบคนาลีสาวแต่งใครนะเอเมนไม่ยินลูกแม่ลูกก็รวยเด็กเนาะเนาะแต่ผมขอส่งลูกยังแต่ผมทูออมยินชีเอาตันยามาเวฟยาเกียร์ดูไปตัวเด็กไม่ยินลูกก็ท้าใครนะ อะไรเลยอ่ะตุกันจะมาดูอีไรดีตุยันนากันกูตะโบปองทีนี้ตอนนี้ยันยากาอุท้ากูเปลี่ยนใครเนี่ยบุชจนเราได้จมูกตีจนเราซีพวยลงยังไงปาสต้าสุดจนเราเล็กขนาดมาเราแค่เดี๋ยวเราไม่กินจนเราเล็กขนาดอันนี้เราจีเนตเราเตรียมเนาะจนเราเมาส์เซฟเมาส์เป็นเต็งก็เนาะจนเราสุโรปิอุกะปาสต้าลีซีพวยลงยังไงเราที่เนี่ยเนี่ยจนเราเวลา แล้วอภิลูกไม่ปูสามชิ้นเลยสิกวยลูกนะแต่เพื่อนตาลายฉันลูกยาเรสเลตานาพิเศษที่สุดเลยนะจนเราเล็กขนาดจนเราเล็กขนาดนี้เป็นจนเราก็สิกวยลูกอะลูกยาวสุดอะกูตีลูกเมียลูกเล็กขนาดจนเราดามาอุปสรรคจนตีเอเมนอ๋อเพราะ
ที่ป่วยลูกที่ดาเซราออกเนาะที่คันนี้ที่ชื่อว่าจ๊ะเนาะก็เปลี่ยนชื่อแล้วจนเราด่าที่จนเราด่ากับเพื่อนเราชื่อเลมบูมิวสิกเลมบูจงวันท้าเลมบูวันท้าเลมบูกัมพานีเลมบูซีป่วยตัวมาเลมบูในงานนี้ตัวมาเลมบูจนเราเปลี่ยนเป็นเนาะก็ปัดดอกหินกันเลยเอวุ่นลีวุ่นกันเลยเสียดายจนเราด่าจ๊ะจนเราสามตาลูกจนเราบอกว่าด้วยกูเสียม พี่ด่าเก่งไปเลยด่ากูจะมาเปลี่ยนเลยคุยมีตรงไปเลยเอเมนแต่พ่อเลี้ยงจะมาบริษัทเลี้ยงอะไรรับเด็กๆเลี้ยงอะไรก็พ่อมาไม่รู้ว่าที่มาพูดไหมเนาะใช่ป่ะเนาะแต่เมื่อพี่ด่าเก่งไปเลยด่าจะเช่าเนี่ยฮาเลลูยาพี่ด่าเก่งช่วยมือเลยนี่อ่ะนั่นก็คนยากเลยฮาเลลูยาดิฉันจะด่ากับที่สปาชิชเนี่ยนกกระเป๋าเอวมีหัวหน้าจ้ะที่ด่ากับตอนนี้ก็อยู่ด่าใช่ป่ะโยมาไทยนั่งเด็กด่าเลยใช่ ที่ถ้าเราดูสิ่งเล็กๆในนี้ฮาเลลูยาเนาะแต่ช่วงนี้เองอะไรช่วงนี้สิเนาะกองที่ใหญ่ไปสั่งยาแต่ช่วงนี้เองอะไรช่วงนี้สิเนาะเนาะแต่เรื่องสุยาเนาะมาดูเนาะแต่ช่วงสีป่วยเนี่ยมาคุยถามชิเอเมนจะต้องมีถามดูแล้วไม่พยายามเก็บเป็นข้ามิสเต็มจ้าเต็มเต็มรู้เรื่องจังหวะเล็กๆเต็มมีตาสุดเล็กๆเต็มเนี่ย พยายามกันในงานเป็นเด่นเด่นเลยชิฮาเลลูยาพระเจ้าชนะมาเราจีบาสิเอเมนสโลจโนท้าเราเราจะชี้สู่กูเลยโมฮุกุเนาะนกกระเป๋าวิ่งมาเมื่อสิ่งจโนบอกว่าเป็นนกนักมีตาชิแต่เมื่อจโนแต่การเรียนแต่มาตุยบุเนาะเอ้ยหนุ่มใจพยายามกันเมื่อสมบัติโลกเนี่ยจโนเสียใจเลยจโนรู้ว่าไหลมากูเอเมน จโนเนาะกัมพูชีมาบริจาคข้ามเมลูกเอเลมาไลเนาะกัมพูชีทองยังอ๋อเอเลมาไลจโนถ้าจิตมันต้องรู้ที่จโนไลกูต้องรู้ความยากเอเมนถ้าช่วยถามจบใครเนี่ยกูถามหาไม่ได้ดาวิกาถามจบดาโบลีดาโบลูกใครเนี่ยพยายามเก่งกับเด็กเลยฮาเลียเก่งเก่งแต่การได้ยินนามาเดี๋ยวสักทีของเนี่ย เดี๋ยวเสียก็ชุดตายยังกันจะนอนตัวเราเดียวไงเนี่ยทำยังไงซาเราไม่ยังใครกูเนาะเราย้อนเลยสุดสุดยุคยาที่เจ็บอ่ะเนาะจะนอนดูรับยุคปีเราเราไปใช้มาไปปีเดียวจะนอนที่เด็กตัวตายยังกันเลยเอริฮิตจะนอนที่ดาบุบอะไรเอริสยาก็มาย้อนเลยสุดกูยังดาบก็เดี๋ยวเสียลูกปีเมย์พยายามปีเดียวดาบก็จะชินสักหน่อยจีบตายยังกันเอริดาจะมาเวงอะไรมาตัวเราไม่ได้จะมาไม่ ฉันเอาไปบอกแกฉันเอาด่าฉันเอาเบียดใครเนี่ยฮาเลลูยาดูด่ากูคุยยันโชคดีกูตีกันสิ่งเป็นชิ้นเนี่ยชิ้นเดียวยอดเลยสุดยอดเลยครับเดี๋ยวตามตัวคนนะคนไปไล่เด็กเดี๋ยวโฮสุราเช่กูจะชิงจับสิกูพยายามเราคุยไปเนาะพยายามจับมีเนาะอารมณ์สิสุราก็พยายามจะทุ่มดูได้ถามไปกูด่ากูไม่ได้ครับแต่ช่วงนี้ทำไมมันตีกูบอก ดีนี่เต็งหาเจ้าใครเงินละเต็งหาเงินชั้นมาพยายามแก้ท้าปีละกัมพูชีมาท้าปีละยงลงนั้นมาท้าปีละสีป่วยมาท้าปีละฮาเลลูยาเอริท้าเนี่ยจะโดนตองคนโดนที่เด็กเท่มาจะโดนเด็กผู้ชายไปยังไปติดเท่มาเอริตองเนี่ยเท่มาจะโดนเด็กผู้ชายชาชินามาเราบอกจีบาสิฮาเลลูยาเอรินี่ทาวิกาเนี่ยท้าใครได้เด็กเขา ดูเลียก็นกไล่กันเลยฮาเลลูยาฉะนั้นเอริเจ้าย้ายมาโคชมุกีอัศเลสเนี่ยจุดนี้ก็อาเปจิเนี่ยอยากเก็บเบ็ดเด็ดดิสิจุดนี้สิสุจิสุเลนเนี่ยไปเลยดาวิกก็ดูชิดาลีกูทิ้งไปไหนกูยังโดนช้างกูไปเลยเห็นไหมดูเรียติมาคิวเรสเซียของซองกูไปเลยแต่ผมช่วยเอาเงินจี้ยากูนะเล่าเรื่องไปเลยแต่ไม่เป็นยังชิบุยังหากันใคร ฮาเลลูยาอัศเซนอีตัศเซนติงไกเนเดนเดนซีบอยด์มาสุดติงไกเดนเอจินดีวันแรกสุดที่ยาทูตัศเซนติชเซนยาวิ่งกับทูตัศเซนชนะชิบฮาเลลูยาฮาเลลูยาเอริเป็นที่กุศลไงยาแต่ฉันเอาไว้ในโน้ตเป็นที่กับมาเนตุเลสุมาเมียนตาฟิเมเนจันรู้จีโรยาเป็นยิ่งลมยาเป็นยิ่งมวยเนตุเป็นลูกโยเลสโรยาวิ่งกับทูตัศเซนจิกาเขาเกี่ยงมวยชนะชิบฮาเลลูยา
winning the big day. Not the year of spiritual leadership, Jesus Yajiga. But he died winning the money, winning that today. They found it to go. Dumbness in the day, long move today. Hallelujah. Money out the lake, Christ, hallelujah. Jim, we are money out in the whole awaiting the army. Any man has space on the ship. Awaiting the army. Space on that, but she not win the big ticket. Hallelujah. Then for Mashila Rekama, a day of Mashila Rekama. My bomb of Yas or Honey, you got any. We did not wait in that, you should be your ma. Then see your lama. Not the chip on it to this rock. She brought here, what look, ma. How long it, the lady, how long it, the lady, and let Jessica. Any ma, how long it. How long are you going to be able to do this? But if you don't have to do this, you will be able to do this. This is the way you will do this. Hallelujah. If you don't have to do this, then you will be able to do this. Amen. If you don't have to do this, you will be able to do this. If you don't have to do this, you will be able to do this. I bet you don't need to go to that. D by the lady by Mobile, we need to pick this up. Hallelujah. To look what, Lapas, Lubyaku, Swiss of it, Gongkin, Shanachi. They go up. Oh, I mean, so dumb, should be a big ditch. Who's off with a big ditch? Hallelujah. Did it in that time? Any time, yes, so happy. We need to pick in the Yakin, finish by your team. 这个四个地方嘛，地界也好，要坚持来查询，好，这边把谁？阿弥陀佛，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 阿弥
lo wito kan ini sama sama lo uang sih yang di aja so kita lagi wa so so yang saya sih sama oh nak baca ini saya nak tonga dia di mana kau jadi maku bari lo alu oh ini kau yang oleh sini nak baca ini kau yang ini tu bari lo alu jadi lo Ang maximum de esimale, tenero, lumay ka, lumay, tayo, tayo, tayo jam ako ba? Di esima, nusong ne, sama luna, sama luna tenero ba? Alumay dread. Asong na masama na. Oh,